코골이를 하면 이제 주변 사람들한테 피해를 주기도 하고 수면 무호흡증 때문에 숙면을 취하지 못해서 만성 피로감의 원인이 됩니다. 안녕하세요. 성노가병원 치과 신명섭 원장입니다. 코골이 치료를 치과에서 한다는 거 알고 계신가요? 코골이를 하면 이제 주변 사람들한테 피해를 주기도 하고 수면 무호흡증 때문에 숙면을 취하지 못해서 만성 피로감의 원인이 됩니다. 보통 코골이 치료를 받기 위해 이비인후과에 많이 찾아갑니다. 하지만 치과에서도 코골이 장치를 만들어 치료를 할 수 있습니다. 의과에서 코골이 치료를 하면 보통 이렇게 수술을 하거나 양압기를 이렇게 사용하죠. 그런데 수술은 여러 합병증의 위험이 있고 양압기는 비용이 비싸기도 하고 또 양압기의 큰 소리 때문에 환자 본인이나 주변 사람들에게 불편감을 주게 됩니다. 코골이 구강내 장치는 부작용도 적고 다른 사람에게 피해 줄 일도 없는 아주 유용한 치료 방법입니다. 코골이 장치는 위톡과 아래톡 이 두 군데에 만들어서 이렇게 장착을 이렇게 하게 됩니다. 입안에 끼우니까 불편하지 않을까요? 약간 이물감이 있지만 적응을 하시면 그다지 불편하지 않습니다. 치과에서 한 10분 정도 치아에 본을 뜨고 기공소에서 제작하면은 이제 만드는 건 끝입니다. 코골이 구강내 장치의 효과는 얼마나 될까요? 코골이 구강내 장치는 코골이는 90% 정도, 수면 무호흡증은 60% 정도 감소시킨다고 알려져 있습니다. 이 정도면 수술이나 양압기에 뒤지지 않는 큰 효과입니다. 그런데 여기서 주의해야 할 사항은 이 감소되는 것이지 완전히 없어지는 것은 아닙니다. 그래서 어떤 분들은 이제 장치를 꼈는데 계속 코를 콘다고 이렇게 불평하기도 하시는데요. 하지만 90% 정도에서는 코골이의 빈도나 코고는 소리가 감소했기 때문에 효과가 없는 것은 아닙니다. 그리고 수술이나 양압기 같은 방법도 100% 코골이가 없어지는 것이 아니기 때문에 코골이 장치는 코골이가 있는 분에게 적극 추천되는 치료 방법입니다. 코골이 때문에 주변 사람들에게 피해가 되거나 숙면을 취하지 못해 낮에 계속 피곤하다면 코골이 구강내 장치를 꼭 고려해 보시기 바랍니다. 오늘 영상 여기서 마치겠습니다. 다음에 또 유익한 영상으로 여러분 찾아가도록 하겠습니다. 시청해 주셔서 감사합니다.